الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا محمدا عبده ورسوله. فقد قال الله تعالى في شأن حبيبه في القرآن المجيد مخبرا وآمرا. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا رسول الله عليكم. میسر ہو اگر سیرِ مدینہ، تجھے کھلائیں گے آقا کو یہ سینہ۔ صلاة يا مدینہ مجھ کو پہنچا دے خدایا، بہاؤں گا وہاں آنسو کا دریا۔ صلاة يا একটু দরুদ শরীফ পড়ি, আর ইন্দি জাগা হালি আছে দিয়ান পূর্ণ করি। লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ঐতিহ্যবাহী বড়হাতিয়া হাতুরপাড়া একতা সংঘের এবং এলাকাবাসীর উদ্যোগে আয়োজিত আজিয়ার এই চতুর্থতম বিশাল সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলর এই অধিবেশনের সম্মানিত সভাপতি, মালপুকুরিয়া মিশকাতুল উলুম মাদ্রাসার সম্মানিত মুদাররিস জনাব হাফেজ মাওলানা ইব্রাহিম বেলাল সাহেব, মঞ্চে উপস্থিত নারিশা সরকারি প্রাথমিক বিদ্যালয়ের সম্মানিত ভারপ্রাপ্ত প্রধান শিক্ষক জনাব মাস্টার জহিরুল ইসলাম সাহেব, মঞ্চে উপস্থিত হযরত উলামায়ে কেরাম, বেরাদরানে ইসলাম, যুবক তরুণ ভাই অক্কল, পর্দানশীন মা বোন অক্কল, আঁই সালাম জানাই, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ পাকর শুকরিয়া, রবিউল আউয়ালর মাঝামাঝি সময়ে আল্লাহ পাকে আঁরারে আল্লাহর হাবিবর শানে আয়োজিত সিরাত মাহফিলত আল্লাহর ঘরর মসজিদর মেহমান অইবার তৌফিক দান গরি, আল্লাহ পাকর শুকরিয়া, আলহামদুলিল্লাহ। অগণিত অজস্র দরুদ এবং সালাম প্রিয় নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি, যার শানে আজিয়ার এই মাহফিল আয়োজন গইজ্জে দে যুবক অক্কলে, এলাকাবাসী অক্কলে। আঁই যুবক অক্কলর উদ্দেশ্যে, একতা সংঘর উদ্দেশ্যে, সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলর উদ্দেশ্যে সূরা আলে ইমরানর উগ্গা আয়াত তেলাওয়াত গরির। بسم الله الرحمن الرحيم. واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا. صدق الله مولانا العظيم. وصدق رسوله النبي الحبيب الكريم. ونحن على ذلك من الشاهدين والشاكرين. দুনিয়ার মানুষরে সংগঠন, সমিতি, সংঘ, এগিন নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগে ন আছিল। পৃথিবীর প্রথম সংগঠনর নাম, প্রথম সংঘর নাম, প্রথম সমিতির নাম হিলফুল ফুজুল। আলহামদুলিল্লাহ। এই হিলফুল ফুজুল আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান বয়স 17-18, যহন তাঁই টগবগে যুবক, হরবুল ফুজ্জারর পরে তাঁই প্রতিষ্ঠিত গরিল। এই যুবক অক্কলর যিবা সংগঠনর নাম হিলফুল ফুজুল। এই হিলফুল ফুজুলর উদ্দেশ্য আছিল দে তিন্নান। এক্কান, আঁরার দেশর মাঝে হনকিয়ার উঅর হনকিয়ারে জুলুম গইত্তো ন দিয়ুম। হনকিয়ার উঅর হনকিয়ারে জুলুম গইত্তো ন দিয়ুম। 2 নম্বর, আঁরার মক্কার মইধ্যে বারর মেহমান অক্কল আইলে ইতারার সম্পদ, ইতারার রসদপত্র ডাহাতি গইত্তো ন দিয়ুম। 3 নম্বর, আঁরা অসহায়, অভাবী, গরিব অক্কলরে তোয়াই তোয়াই, সাহায্যপ্রার্থী অক্কলরে তোয়াই তোয়াই সহযোগিতা গরি দিয়ুম। আলহামদুলিল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই হিলফুল ফুজুল, ইয়ানত্তুন আজিয়া দুনিয়াব্যাপী লাখো কোটি সংগঠন। আল্লাহর নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হিলফুল ফুজুলর সদস্য অক্কলরে হইলান দে, قال رسول الله صلى الله عليه وسلم: من رأى منكم منكرا فليغيره بيده، فإن لم يستطع فبلسانه، فإن لم يستطع فبقلبه، وذلك أضعف الإيمان. ও সংগঠনর, একতা সংগঠনর ভাই অক্কল, শুনো, আল্লাহর নবী তোঁয়ারারে এক্কান দায়িত্ব দিয়ে, তোঁয়ারারে আল্লাহর নবী সংগঠন গরি এক্কান মাহফিলর লাই দায়িত্ব ন দে, সংগঠন গরি এক্কান অনর যে সিরাতুন নবী গরিবার লাই দায়িত্ব ন দে। এই দায়িত্বয়ান ফালন গরিলে তোঁয়ারার দায়িত্ব শেষ ন অইবো। আল্লাহর নবী হঅদে, তোঁয়ারার সমাজর মধ্যে যদি হনো এক্কান অন্যায় অয়, হনো এক্কান খোদাদ্রোহী হাজ অয়, হনো এক্কান শরীয়ত বিরোধী হাজ অয়, ইয়াক্কানরে তোঁয়ারা সম্মিলিতভাবে বেগ্গুনে বাধা দিবা। বাধা দিবল্লাই তোঁয়ারাত্তুন যদি ক্ষমতা ন থাহে দে অয়, তোঁয়ারা ইয়ানরে মুখে মুখে ইয়ানর সমালোচনা গরিবা। মুখে মুখে সমালোচনা গরিবার যদি তোঁয়ারাত্তুন ক্ষমতা ন থাহে দে অয়, অন্তরে অন্তরে হাম এক্কানরে ঘৃণা গরিবা। ইয়ানই ইমানদার অক্কলর সর্বছোঁড় পরিচয়। সুবহানাল্লাহ। আজি আঁরার সমাজহান অন্যায় অবিচারে, জোর জুলুমে, বেহাইয়াফনায়, নির্লজ্জতায়, উলঙ্গফনায় ভরি গিয়ে গই। প্রত্যেক ফারায় ফারায় চঅন গই, এক্কান নয় এক্কান সমিতি আছে। রবিউল আউয়াল আইলে, শীতকাল আইলে, এক্কান মাহফিল ফরায়, ডঁর উগ্গা উজুর আনিয়েরে। ইতারা মনে গরে দে, বছরে এক্কান উজুর আনিয়েরে মাহফিল ফরাইলে আঁরার দায়িত্ব শেষ। নয়, তোঁয়ারার দায়িত্ব শেষ নয়। তোঁয়ারার দায়িত্বর হাছে ন যঅ তোঁয়ারা। তোঁয়ারার 1 নম্বর দায়িত্ব সমাজত্তুন বেহাইয়াফনা দূর গরন। 1 নম্বর দায়িত্ব সমাজত্তুন অশ্লীলতা দূর গরন। 1 নম্বর দায়িত্ব সমাজর নাচ গান ইন দূর গরন, বেহাইয়াফনা ইন দূর গরন, জোর জুলুম ইন দূর গরন, তোঁয়ারার প্রধানতম দায়িত্ব। ও যুবক অক্কল, তোঁয়ারা তোঁয়ারার দায়িত্বত্তুন দূর গিয়ো গই। তোঁয়ারার আত্মপরিচয় তোঁয়ারা ভুলি গিয়ো গই। তোঁয়ারা হার নাতিফুতি, তোঁয়ারা হার বংশ, তোঁয়ারা হারার উত্তরসূরি, ইন ভুলি গিয়ো গই। জানি রাখো, তোঁয়ারা ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর উত্তরসূরি। যে ইব্রাহিম আগুনত ফরি গিয়ে, তও নমরুদর হাতর মাঝে, তও নমরুদর হাতে সারেন্ডার ন গরে। আলহামদুলিল্লাহ। তোঁয়ারা ইসমাইল আলাইহিস সালাতু ওয়াস সালামর উত্তরসূরি, যে ইসমাইল আলাইহিস সালাতু ওয়াস সালাম আল্লায় হইয়ে বলি যহন হইয়ে, তহন নিজরে আল্লার ফথর মাঝে জবাই গরিবল্লাই চাইয়ে দে আব্বায়, নিজরে, নিজর জীবনরে বাফর ছুরির তলে জবাই অইবল্লাই বলি রেডি অই বাফরে সঁপি দিয়ে, সেই ইসমাইল আলাইহিস সালাতু ওয়াস সালামর তোঁয়ারা উত্তরসূরি। তোঁয়ারা মুসা আলাইহিস সালামর উত্তরসূরি, খালেদ বিন ওয়ালিদর উত্তরসূরি, তারেক বিন জিয়াদর উত্তরসূরি, তোঁয়ারা অনর দে আবু বকরর উত্তরসূরি। আজিয়া তোঁয়ারা কে যারার উত্তরসূরি, এই উত্তরসূরি অক্কল অনর ফরে তোঁয়ারা তোঁয়ারার দায়িত্ব ভুলি গিয়ো গই। আবু বকরে কি গরি গিয়ে? ওমরে কি গরি গিয়ে? ওসমানে কি গরি গিয়ে? ইব্রাহিমে কি গরি গিয়ে? ইসমাইল আলাইহিস সালামে কি গরি গিয়ে? তারেক বিন জিয়াদে কি গরি গিয়ে? সালাউদ্দিন আইয়ুবি কি গরি গিয়ে? ইন তোঁয়ারা ভুলি কে গিয়ো গই? তোঁয়ারাত্তুন ইন মনত কে নাই? তোঁয়ারা ইন ন তন কিয়া? তোঁয়ারা এহন কিয়র ফিছনে আছো? টেঁয়ার ফিছনে। কিয়র ফিছনে এহন? এহন মানুষত্তুন লাগের দে কি? টেঁয়া। বৈধ ফথ অক, অবৈধ ফথ অক, হাড়ি লইত ফারক, ট্যাবলেট বেচি ফারক, মদ বেচি ফারক, অনর যে জুয়া বেচি ফারক, অনর যে জুলুম গরি ফারক, দহল গরি ফারক, মাইনষত্তুন এহন লাগের দে কি যে? টেঁয়া। আচ্ছা, টেঁয়া বেশি আছিল যে কারুনত্তুন। টেঁয়া বেশি আছিল যে হাত্তুন যে? কারুনত্তুন। কারুনে কি টেঁয়া উন লই থাইত গিয়ে না এহনো জাহান এমমিক্কে গলাত আছে? এহনো গলাত আছে। তইলে টেঁয়া দিয়েরে আজরাইলরে বশ গরা ন যায়, মৃত্যুত্তুন বাঁচা ন যায়। তবে মৃত্যু বরণ গরিবার লাই আঁরা বেগ্গুন বাধ্য। তবে আঁরা যদি কিনা আঁরার চরিত্র দি, আঁরার সহায়তা দি, আঁরার সেবা দি, আঁরার দায়িত্ব ফালন গরি, আঁরা যদি অনর যে মৃত্যুবরণ গরি, তইলে সমাজে আঁরারে স্মরণ গরিবো। সমাজে আঁরারে কি গরিবো যে? স্মরণ গরিবো। সমাজে ইব্রাহিমরে স্মরণ গরের, সমাজে মুসা আলাইহিস সালামরে স্মরণ গরের, সমাজে অনর যে ইসমাইল আলাইহিস সালামরে স্মরণ গরের, সালাউদ্দিন আইয়ুবরে স্মরণ গরের, তারার লাই দোয়া গরের, আবু বকরর লাই দোয়া গরের, উমরর লাই দোয়া গরের, উসমানর লাই দোয়া গরের, আলী রাদিয়াল্লাহু তাআলা লাই দোয়া গরের। জুমার খুতবার মধ্যে এই চাইরজনর নাম ধরি ধরি দোয়া গরের, ইতারা রাষ্ট্র এনগরি চালাইল দে, ইতারা মাইনষর সেবা গরি দিল দে, ইতারা মাইনষর প্রতি দয়া দেখাইল দে। আলহামদুলিল্লাহ। আজি আঁরা ইন নাই। তোঁয়াত্তুন ক্ষমতা লাগেদ্দে না? ক্ষমতাওয়ালা নমরুদ আছিল, ফেরাউন আছিল, ক্ষমতাগিরি দেহাইল, কিন্তু ক্ষমতার হারনে, ক্ষমতার উপর থাকিয়েরে নমরুদ টিকি থাইত ফাইজ্জে না, ফেরাউন টিকি থাইত ফাইজ্জে না, আঁরাও ন ফারিব। কেয়াই ন ফারিব, ফারিব না হনো? না। ও যুবক শ্রেণী, একতা সংঘর বন্ধু অক্কল শুনো, জোয়ান ভাই অক্কল, জোয়ান বইন অক্কল শুনো, তোঁয়ারা এহন উগ্গা মাইয়াফোয়ার ফিছনে দুঁরাত আছো, তোঁয়ারার জীবনর সবচেয়ে বড় আকাঙ্ক্ষার বিষয় একজন নারী। তোঁয়ারার যৌবনর মইধ্যে তোঁয়ারা যৌবনরে, যৌবনর চাহিদা পূরণ গরিবাল্লাই বুলি তোঁয়ারা নারীর ফিছনে, নারীর ফিছনে, নারীর ফিছনে তোঁয়ারার জীবনান নষ্ট গরর, তোঁয়ারার যৌবন নষ্ট গরর, তোঁয়ারার হায়াত নষ্ট গরর, তোঁয়ারার টেঁয়া ফইসা নষ্ট গরর, তোঁয়ারার টেঁয়া ফইসা বেগ্গুন নারীর ফিছনে, নারী আবিষ্কার গরিবাল্লাই, নারীর লিপ্সা অনর যে নিবারণ গরিবাল্লাই তোঁয়ারা টেঁয়া ফইসা নষ্ট গরর, ডঁর গরি হন নাউজুবিল্লাহ। অথচ তোঁয়ারার আল্লাহর নবীর প্রিয় সাহাবী হযরতে জুলাইবিব রাদিয়াল্লাহু তাআলা আনহু বেশি হালা আছিল, বেশি বাইট্টা আছিল, 30-35 বছরর যুবক। আরবর মইধ্যে বেগ্গুনর হাছে বিয়ার প্রস্তাব দিয়ে, হনো কিয়াই তেঁইরে মাইয়াফোয়া ন দে, হালা দে, গরিব দে, বিশ্রী দে। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তেঁইল্লাই উগ্গা মাইয়াফোয়া ঠিক গরি গিয়ে, মাইয়াফোয়া ঠিক গরি গিয়ে দে মদিনা মুনাওয়ারার সবচেয়ে সেরা সুন্দরী। আল্লাহু আকবার। সেরা সুন্দরী জুলাইবিবল্লাই আল্লাহর নবীয়ে মদিনার সবচেয়ে বড় মানুষর মাইয়াফোয়া ঠিক গরি গিয়ে, মাইয়াফোয়া ইবারে বিয়া গরিবাল্লাই বাজারত্তুন স্বর্ণ গহনা বেগ্গিন কিনি আইন্যে, কিনি আনিরে রাতিয়া বাসর ঘর অইবো। এমন সমর মইধ্যে আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পক্ষত্তুন জিহাদর ডাক দিয়া গিয়ে। জিহাদর ডাক দিয়নর সাথে সাথে জুলাইবিব রাদিয়াল্লাহু তাআলা আনহু মদিনার শ্রেষ্ঠ সুন্দরী লই রাতর বাসর রাত উদযাপন গরিবো দে হতা ইন ভুলি গিয়ে গই। স্বর্ণ চাঁদি আন্নিল দে বেগ্গিন লইয়েরে ওই দোয়াইন্যার হাছে গিয়ে গই। দোয়াইন্যারে হয় দে, "ও ভাই, তোঁয়াত্তুন সোনা কিন্নিলাম, চাঁদি কিন্নিলাম, হানফুন কিন্নিলাম, ব্রেসলেট কিন্নিলাম, গলার হার কিন্নিলাম, ইন বেগ্গিন জমা রাখো, আঁরে এক্কান নবীর ফোঁয়ারে যুদ্ধ গরিবাল্লাই তলোয়ার দঅ।" আল্লাহু আকবার। আঁরে এক্কান নবীর ফোঁয়ারে যুদ্ধ গরিবাল্লাই তলোয়ার দঅ। আঁর মনত মাঝে আর শান্তি নাই, আঁত্তুন সুন্দরী স্ত্রী ন লাইবো, আঁত্তুন দুনিয়ার মাইয়াফোয়ারে লই আমোদ প্রমোদ গরিবাল্লাই আর আঁত্তুন মনে ন হর, আঁই আল্লাহর নবীর ফোঁয়ারে যাই জিহাদর ময়দান মাঝে যুদ্ধ গরিগম বই। আল্লায় রাখিলে আঁই মাইয়াফোয়ার লই সংসার গরিগম, আর ন রাখিলে আল্লাহর জান্নাতর হুরে গেলমান অক্কল ফাইয়্যুম। আল্লাহু আকবার। মদিনার শ্রেষ্ঠ মহিলারে বাসর রাতত ব্যবহার গরিবার সুযোগ পাওয়ার পরেও বৈধভাবে জুলাইবিব 30 বছর, 35 বছর যুবক অনর পর নবীর জিহাদর ডাক ফুনি ফরি গিয়ে গই। আর আঁর দেশর মরদ অক্কল, আঁর দেশর যুবক অক্কল, আঁর দেশর স্কুলর মাইয়াফোয়া ছুটি দেনা চাই থাকে, স্কুলত মাইয়াফোয়া যাইনা চাই থাকে, আঁর দেশর মরদ অক্কল, আঁর দেশর যুবক অক্কল, মাদ্রাসার গানর মাঝে, ফঅরের ফারর মইধ্যে, অনর দে ফুলর গুড়ার মইধ্যে, রাস্তার মোড়ে মোড়ে মাইয়াফোয়া অক্কলরে ইভটিজিং গরিবাল্লাই, মাইয়াফোয়া অক্কলর প্রতি বিভিন্ন অঙ্গভঙ্গি গরিবাল্লাই বুলি ঠিক অনর দে বই থাকে, ঠিক না বেঠিক হন না ওয়া? তোঁয়ারা হারার উত্তরসূরি। তোঁয়ারা মাইয়াফোয়া চাইবা দে নয়। মাইয়াফোয়া তোঁয়ারার প্রধান উদ্দেশ্য নয়, মাইয়াফোয়া তোঁয়ারার প্রথম চাহিদা নয়। ও আল্লাহর বন্দা, শুনো, তোঁয়াত্তুন যদি ফানির তিরাশ লাগে দে অয়, তোঁয়াত্তুন যদি বেশি ফানির তিরাশ লাগে, সিনা ফাড়ি যার গই, এমন সমর মইধ্যে ইক্কা ইক্কা দুঁরিলা, হনিমিক্কা অনর যে ঝর্ণার ফানিও ন ফাইলা, টিউবওয়েলর ফানিও ন ফাইলা, ফরান ছিড়ি যার গই, আঁটতে আঁটতে হদ্দুর গেলা দে এক্কান নালা ফাইলা। এক্কান কি নাইলা যে নালা। আর হদ্দুর গেলে এদ্দুর নালার ফানি কেনে হাইয়ুম? সুস্থ মস্তিষ্কওয়ালা হনো মানুষে ফানির তিরাশে মরি গেলেও ফোরেট খোলাই দি হালি এক্কান গেইয়ো দে হালি এক্কানর ফানি হাইবো না? নালার ফানি হাইবো না? ঠিক অনুরূপ ভাবে সত্যিকার যারা যুবক, যারা নবীর উত্তরসূরি, যারা আবু বকরের উত্তরসূরি, যারা খালেদ বিন ওয়ালিদের উত্তরসূরি, যারা সালাউদ্দিন আইয়ুবীর উত্তরসূরি, ইতারার সামনে হাজারো নর্তকী সুন্দরী মাইয়াফুয়া সামনে সামনে ঘুরিলেও ইতারা আঁইক্কা চোখ তুলি ন ফাগাইবো। ডঁর গরি হন আলহামদুলিল্লাহ। ইতারা কি হইবো? হৃদয়ে কাবা আমার, হৃদয়ে কাবা আমার, চোখে মদিনা, ছেড়ে দাও নৌকা মাঝি, যাব মদিনা, ছেড়ে দাও নৌকা মাঝি, যাব মদিনা। হৃদয়ে কাবা আমার, হৃদয়ে কাবা আমার, চোখে মদিনা, ছেড়ে দাও নৌকা মাঝি, যাব মদিনা। সত্যিকার নবীর, অনর যে উত্তরসূরি অক্কলর মন তাইবো দে, চোগত তাইবো দে মদিনা, অন্তরত তাইবো দে কাবা। যার অন্তরর মাঝে কাবারে জাগা দিয়ে, ইতার অন্তরর মাঝে মাইয়াফুয়া জাগা ন ফাইবো, অবৈধ মাইয়াফুয়া জাগা ন ফাইবো, বিয়ে বহির্ভূত মাইয়াফুয়া জাগা ন ফাইবো, হনো নারী জাগা ন ফাইবো, হনো অশ্লীল, অনর যে বেশ্যা মাইয়াফুয়া জাগা ন ফাইবো। ইতার অন্তরত জাগা, যার জাগা দিয়ে দে মক্কায়ে মুআজ্জামা, আর চোগর মাঝে রাইক্কে দে মদিনায়ে মুনাওয়ারা। আলহামদুলিল্লাহ। তইলে আজিয়া আঁরার যুবক অক্কল চঅন গই। ইস্কুল মাদ্রাসার সোঁওরি আঁই আজি 29 বছর গরিদ্দি। 29 বছর মাদ্রাসার সোঁওরি গরিদ্দি। আজিয়া আঁরার সমাজ এন নষ্ট অই গিয়ে দে, এন নষ্ট অই গিয়ে দে, যে মাইয়াফুয়া অক্কল অনর যে ইস্কুল মাদ্রাসাত যথাযথভাবে সসম্মানে যাই ন ফারের। ফারের না দে? ফারের না দে? লন্ডা অক্কল হদুন আছে, রাস্তায় রাস্তায় থিয়ে থাকে না? হ্যাঁ? থিয়ে থাকে না? আল্লার নবীর হাছে এক জোয়ান ফোয়া যাইয়েরে হঅদ্দে, ইয়া রাসূলাল্লাহ, ও ইয়া হাবিবাল্লাহ, আঁরে এক্কানা জেনা গরিবার অনুমতি দঅন। হার হাছে যাইয়েরে হঅর গই দে? ও ন মাতন কিয়া? আঁই মনত ভুল লাগি না? ওয়াজ ন গইত্তাম না? ন মাতন, অন ন মাতন কিয়া? হবরস্থান কিয়র ওয়াজ ওয়া? ফেদার ওয়াজ? আল্লার নবীর হাছে উগ্গা জোয়ান ফোয়া যাইয়েরে আবেদন গরদ্দে, চাইয়ন, ইয়া রাসূলাল্লাহ, আঁরে এক্কানা জেনার অনুমতি দঅন। এক্কানা নাউজুবিল্লাহ পর্যন্ত ন হন। সাহাবায়ে কেরাম বড়িয়াত আছিল ইতারা, এনে বেয়াদফরে হঅদ্দে, গর্দানা দিয়ুম না, গর্দাইন্না দিয়ুম না, উমর ফারুকে তলোয়ার নিয়ালাই ফেলাইয়ে, এহন হাডি ফেলাইয়ুম না। একবারে সাহাবায়ে কেরাম যাইয়েরে ইতারা ন ফারের দে হাই ফেলাইবার লাই, ওঁঠ হোঁড়ার, চোখ লাল গরি গরি তার ইক্কা চার। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তারে হাছে ডাকিল, তারে হাছে ডাকনর ফরে শান্তভাবে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তারে বুঝাইল, ও যুবক, তুঁই যার লয় জেনা গইত্তো চঅর, ইবা কিয়ার নয়, ইবা যদি তোঁয়ার মা অয় দে অয়, আর তোঁয়ার মার লয় যদি হনিকিয়ে জেনা গইত্তো চঅ দে অয়, তুঁই রাজি অইবা না? রাজি অইবা না? ফোয়া ইবায় হঅদ্দে না, ইয়া রাসূলাল্লাহ, রাজি ন অইয়ুম। হঅদ্দে তুঁই যার লয় জেনা গরিবা, ইবা যদি জেনা গরিবা কিয়ার না কিয়ার মা, তইলে ইতারা ইয়ান ফছন্দ গরিবো না, হঅদ্দে না। ও যুবক, তুঁই যেই জেনা গরিবার লাই অনুমতি চাইতে লাইগ্গো, এই যার লয় জেনা গরিবা, ইবা কিয়ার না কিয়ার মাইয়াফোয়া, তোঁয়ার মাইয়াফোয়ার লয় কিয়ে জেনা গরিলে তুঁই রাজি অইবা না? হঅদ্দে ইয়া রাসূলাল্লাহ না। হঅদ্দে তুঁই যিবার লয় জেনা গরিবা, ইবাও তো আর একজনর মাইয়াফোয়া, ইবা কেনগরি বরদাস্ত গরিবো? তুঁই যার লয় জেনা গরিবার লাই অনুমতি লইতে লাইগ্গো, ইবা তো কিয়ার না কিয়ার বইন, তোঁয়ার বইনর লয় হনিকিয়ে জেনা গরিলে তুঁই খুশি অইবা না, রাজি অইবা না? মানুষ ফোয়া ইবায় হঅদ্দে, ইয়া রাসূলাল্লাহ না, আঁই হনোদিনও রাজি ন অইয়ুম। এইভাবে আল্লার হাবিব একের পর এক ফুফু, খালা, মামি, ইতারার লয় যদি কেয়াই তোঁয়ার মামির লয় জেনা গইত্তো চায়, রাজি অইবা না? ফোয়া ইবায় হদ্দে না। আর আল্লার হাবিবে হদ্দে এন্ডিলা, তোঁয়ার মামির, তোঁয়ার হালার লয়, তোঁয়ার ফুর লয়, তোঁয়ার মার লয়, তোঁয়ার বইনর লয়, তোঁয়ার অনর যে আত্মীয় স্বজনর লয়, হনিকায় যদি জেনা গইত্তো চায়, রাজি ন অয়, তুঁই যার লয় জেনা গরিবা, ইতারা তো কেয়ার না কেয়ার বইন, কেয়ার না কেয়ার মাইয়াফোয়া, কেয়ার না কেয়ার ভাই, অনর যে ফুফা হালা। আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লাম এই যুবকরে হইলেন দে, তুঁই যদি তোঁয়ার যৌবন শক্তিরে তুঁই যদি প্রশমিত গরি ন ফারো দে অয়, তইলে فعليه بالصوم। তুঁই রোজা থাকো, তুঁই রোজা থাকো। সৈয়দুল আম্বিয়া জনাবে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে এক যুবক যাইয়েরে যে হতা হইয়ে, আঁরা এডে হনিকার হাছে যাইয়েরে আইয়েরে হইলে, ইতে মারাত ধরিবো, ধরিবো না ন ধরিবো যে? হ্যাঁ? ইবে মারাত ধরিবো, হইবো দে বেয়াদব। তুই হার ফোয়া, তুই হাত্তুন আইয়্যস যে, ইবারে বাইগেতে বাইগেতে ইতারে ইন্দি মারি ফেলাইতে চাইবো। কিন্তু রহমতর নবীর আদর্শ, রহমতর নবীর আদর্শ। আজিয়া ও জওয়ান ভাই অক্কল, তুঁই যে মাইয়াফোয়ারে চাইবাল্লা বুলি রাস্তার মাঝে, অনর যে স্কুল ছুটি দিলে, মাদ্রাসা ছুটি দিলে, অনর যে বই থাকো, এন্ডিলা তোঁয়ার বইনল্লা যদি হনিকায় বই থাকে, এ হারনে যদি ইয়ান যদি হবর তুঁই ফঅ দে অয়, তোঁয়াত্তুন ভালা লাগিবো না? ভালা লাগিবো না? তই তুঁই কিল্লাই আর জনর মাইয়াফোয়ারে নষ্ট গরিবার লাই, মাইয়াফোয়ার প্রতি ইভটিজিং গইত্তে লাইগ্যো, অঙ্গভঙ্গি গইত্তে লাইগ্যো, মাইয়াফোয়ার প্রতি অনর যে অশালীন হতাবার্তা হইতে লাইগ্যো, ইন্তিহার ন হইতে লাইগ্যো, হারন তোঁয়ার মধ্যে আল্লার প্রেম, রসুলর প্রেম নাই, তোঁয়াত্তুন মুসলমানিত্ব নাই, তোঁয়াত্তুন ইমানদারি নাই, তোঁয়ার অন্তর লাদা কলবর মধ্যে আল্লার ভয় নাই, এ হারনে তুঁই লুচ্চা গিয়ো গই, তুঁই লম্পট গিয়ো গই, ইতাল্লাই তুঁই ইন হইতে রাদ্দে, অনে না হন না। আল্লাহ রাব্বুল আলামিনর রসুল কোরআন কারিমর মধ্যে ঘোষণা করে, ومن يعش عن ذكر الرحمن نقيض له شيطانا فهو له قرين। ও দুনিয়ার মানুষ অক্কল হুনো, যার অন্তরর মধ্যে আঁই খোদার জিকির নাই, যে আঁই রব্বুল আলামিনে সব সময় তার ফোঁয়ার আছি দি এক্কান তাত্তুন মনত নাই। আঁই রব্বুল আলামিন সামিউন, বেগ্গিন হুনি। আঁই রব্বুল আলামিন বসিরুন, বেগ্গিন দেখি। আঁই রব্বুল আলামিন সমস্ত অন্তরর মধ্যে কি হতাবার্তা গুজরের বেগ্গিন জানি। এই হতা যেই ব্যক্তি ন জানিবো, বিশ্বাস ন গরিবো, আল্লাহ রব্বুল আলামিনত্তুন মুখ ফিরাই জীবন যাপন গরিবো, আল্লাহ পাক হদ্দে আঁই তার ফিছদি উগ্গা শয়তান লাগাই দি, এই শয়তান তার পরিচালকে পরিণত অয়। নাউজুবিল্লাহ। এই শয়তান তার বন্ধু পরিণত অয়, তার পরিচালকে পরিণত অয়, তারে কুবুদ্ধি, শয়তানামি, যত ধরনর অশ্লীলতা আছে, ইনর প্রতি তারে উস্কাই দিয়ে, তার হারনে যে তাত্তুন আল্লাহ গম ন লাগে, তাত্তুন নামাজ গম ন লাগে, তাত্তুন মসজিদ গম ন লাগে, তাত্তুন রসুল গম ন লাগে, তার অন্তরর মধ্যে খোদার জাগা নাই, রসুলর জাগা নাই, যার অন্তরর মধ্যে আল্লাহ এবং রসুলর জাগা নাই, যার অন্তরর মধ্যে আল্লাহ এবং রসুলর মহব্বত নাই, তার অন্তরে তারে পরিচালনা গরিবো শয়তানে। ডঁর গরি হন, নাউজুবিল্লাহ। ইতাল্লাই অনর যে আজিয়ার যুব সমাজ উচ্ছৃঙ্খল, আজিয়ার যুব সমাজ উচ্ছৃঙ্খল। আঁই এডে আবার হইলাম ফালাই নাকি আর জাগাত হই। ভাইয়ে উইন্নে দে তার বইনে আরেগ্গুয়া ফোয়ার লয় রিলেশনশিপ, বন্ধুত্ব গরি গিয়ে, হতাবার্তা হয়, চিডি দিয়া আন্দি, মোবাইল গরানি গরি, ইন গরের। এহন ভাইয়ে বইনরে ধরি গিয়ে, এই, তুই বলে অমুকর লয় এন্ডিল্লা হতাবার্তা হস? হদ্দে হই তো। মারি, বেরগে মারি ফেলাইয়ুম, ইন ছাড়ি দে, আঁর ঘরত ইন ন অইবো। এন যহন হইয়ে, তহন বইনে হদ্দে, তে তুঁই কেন গর? তে তুঁই কেন গর? নাউজুবিল্লাহ ন হইবেন না? হদ্দে তুঁই গর দে, তইলে আঁর আব্বারে হই দিম। তইলে এহন বইনেও গরের, ভাইয়েও গরের, তো ভাইয়ে হদ্দে গই দে, তোরগিন তুই গর গই, আঁরগিন আঁই গরি। নাউজুবিল্লাহ। তোরগিন তুই গর গই, আঁরগিন আঁই গরি। সমাজত বর্তমানে চলেদ্দে এগিন। সমাজত বর্তমানে চলেদ্দে এগিন। আজিয়া বইনরে ভাইয়ে শাসন গরি ন ফারের। বইনে নিজে হারাফ রিলেশন গরিবল্লাই বুলি ভাইয়রগিন বাফরে জানাই ন ফারের। ও বাফ অক্কল, ও ভাই অক্কল, ও জোয়ান অক্কল, ও একতা সংঘর অনর যে সদস্য বাহিনী অক্কল, ও উপস্থিত জনতা, জোয়াব দন না। এই সমস্ত অশ্লীলতা ইনল্লাই আঁরার দেশর মাঝে গজব যিন এইর ইন অয় না ন হন না? বরহত নাই হনো কিছু, হনো কিছুত বরহত নাই, সম্মান নাই হনো কিছু। না মুরব্বিরে সম্মান গরের, না বাফরে সম্মান গরের, না বড় ভাইয়রে সম্মান গরের, না উস্তাদরে সম্মান গরের, না মুরব্বিরে সম্মান গরের, হনো কিছু এহন সম্মান নাই। এহন মাইয়াফোয়াই ফইয্যন্ত সিগারেট হার, অয় না ন হন না? قال رسول الله صلى الله عليه وسلم: ما تركت بعدي فتنة أضر على الرجال من النساء. আল্লাহর নবী জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ঘোষণা গরেন, ও আমার উম্মতর মরদফোয়া অক্কল উনো, আঁই তোঁয়ারাল্লাই বুলি মাইয়াফোয়াত্তুন বারা বেশি ক্ষতিকারক জিনিস আর কিছু রাহি ন যাই। আঁই নবী যাইর গই, তোঁয়ারা উম্মত অক্কলল্লাই মাইয়াফোয়াত্তুন বারা বেশি বিধ্বংসী জিনিস, মাইয়াফোয়াত্তুন বারা বেশি হারাফ জিনিস, মাইয়াফোয়াত্তুন বারা বেশি নষ্ট জিনিস আঁই রাহি ন যাই। যদি মাইয়াফোয়া ইবা সতী সাধ্বী অয় দে অয়, যদি মাইয়াফোয়া ইবা চরিত্রবান অয় দে অয়, যদি মাইয়াফোয়া ইবা নামাজি অয় দে অয়, যদি মাইয়াফোয়া ইবা দিনদারি অয় দে অয়, যদি মাইয়াফোয়া ইবার অন্তরর মাঝে আল্লাহর ভয় থাকে দে অয়, তইলে মাইয়াফোয়া ইবা ভালা। আর যদি এগিন ন থাকে দে অয়, তইলে ইবার ফোঁয়ারগি হন অইবো হইলাম দে? শয়তান। এই শয়তান ইবারে কুমন্ত্রণা দি হডে লই যাইবো বুলি হইলাম দে? অশ্লীলতাত। এই অশ্লীলতাত লই যায়, লই যেতে, লই যেতে, লই যেতে এক পর্যায়ে মা বাফর মুখর মাঝে অনর যে চুনহালি দি মা বাফরে বেইজ্জত গরিবো, অয় না ন হন না বাজি? আজি আঁরার সমাজর মধ্যে বিভিন্ন রহমর অনর যে অশ্লীলতা, কেয়ারগিন কেয়াই ন হদ্দে, কেয়ারগিন কেয়াই ন হদ্দে, হত অশ্লীলতা, রন্ধ্রে রন্ধ্রে জেনার বাজার, জাগায় জাগায় জেনা, জাগায় জাগায় জেনার বাজার। আঁরার সমাজর মাঝে এহন ইয়ান ওপেন সিক্রেট। উগ্গা হতা হয়। ওপেন সিক্রেট মানি, এনে বেগ্গুনে গরিত ফারিবো, তবে কেয়ারে কেয়াই ন হইবো। বেগ্গুনে জানিবো, তবে কেয়ারে ন হইবো। জেনা চলেদ্দে। ভাই অক্কল, আজিয়া মসজিদর মাঝে 13 বছর জুমার নামাজ ফরের। হনো এক্কান ভুল হতা হইলে, হনো এক্কান অন্যায় হতা হইতে আইলে, উগ্গা যুবক এন্ডিল্লা আছে না, 13 বছর না দে হনো যুবকে আঁরে হই ন ফারে দে, হুজুর, আঁর সমাজত এন্ডিল্লা এক্কান হাফ চলের, এই ব্যাপারে অনে ওয়াজ গরন। হুজুর, এন্ডিল্লা অন্যায় চলের, এই অন্যায়র বিরুদ্ধে এক্কানা ওয়াজ গরন। 13 বছরত একজন যুবক, একজন মানুষ, একজন এলাকাবাসী আঁরে ন হয়। হইয়ন না হনকিয়াই? সাইয়েদনা উমর রাদিয়াল্লাহু তাআলা আনহু একদিন জুমার মাঝে নামাজ ফরিবাল্লাই থিয়াইয়ে, নামাজ ফরাইবাল্লাই থিয়াইয়ে, তহন হঠাৎ গরি উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, as a Khalifa, it is my duty to establish truth and justice. আঁই একজন খলিফা, আঁই একজন রাষ্ট্রপতি, আঁর দায়িত্ব অইলদে কি সমাজর মধ্যে সত্য এবং ন্যায়রে প্রতিষ্ঠা গরন। But I may do wrong, কিন্তু আঁই ভুল গরিত ফারি, and forget the truth, এবং সত্যরে ভুলি যাইত ফারি। What will then you do to me? তহন আঁই উমর রাদিয়াল্লাহু তাআলা আনহুর বিরুদ্ধে তোঁয়ারা কি ব্যবস্থা গ্রহণ গরিবা? আঁই উমর রাদিয়াল্লাহু তাআলা আনহু কোরআন বিরোধিতা গরিগিয়ুম, ক্ষমতা ফাইয়েরে রসুলর বিরুদ্ধে গরিয়ুম, ক্ষমতা ফাইয়েরে আল্লাহ এবং আল্লাহর রসুলর স্পষ্ট বিরুদ্ধে গরিয়ুম, কোরআনর বিরুদ্ধে গরিয়ুম, সমাজর মধ্যে অশ্লীলতা ছড়াই দিয়ুম। আঁই উমরর বিরুদ্ধে, আঁই যেহেতু উমর রাষ্ট্রপতি, আঁর বিরুদ্ধে অ্যাকশন নিবার লাই এন্ডিল্লা তোঁয়ারা হনো কিয়া আছ না? উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে। উমর রাদিয়াল্লাহু তাআলা আনহু যাচাই গরিবার উদ্দেশ্যে হতা যহন হইলেন, উমর রাদিয়াল্লাহু তাআলা আনহু আছিল যে কঠিন মানুষ, গরম মানুষ। উমরর বিরুদ্ধে থিয়াইবার লাই মসজিদর মধ্যে একজন মানুষও ফা ন যায়। উমরে আবার হইল, ও উপস্থিত মুসলমান অক্কল, আঁই উমর যদি ইসলামর বিরোধিতা গরি, আঁই উমর যদি কোরআনর বিরোধিতা গরি, আঁই উমর যদি ইচ্ছা মজিন চালাই রাষ্ট্র, কোরআন মজিন ন চালাই, হাদিস মজিন ন চালাই, শরীয়ত মজিন ন চালাই, তোঁয়ারা মুসলমান অক্কল যেদুন উপস্থিত আছ, তোঁয়ারা মুসলমান অক্কলে আঁর বিরুদ্ধে কি অ্যাকশন গ্রহণ গরিবা? উপস্থিত মুসলমান অক্কলর মধ্যে হনো কিয়াই উমরর বিরুদ্ধে এক্কানা টুঁ শব্দ গরিবার লাই বুলি ন থিয়াই। হঠাৎ গরি একজন যুবক, হঠাৎ গরি মসজিদর কোণত্তুন একজন যুবক থিয়াইয়ে, ও defender of Islam, ও ইসলামর ধারক বাহক, খলিফাতুল মুসলিমিন উমর রাদিয়াল্লাহু তাআলা আনহু, I shall behead to you, আঁই তোঁয়ার গর্দনা দুই টুকরা গরি ফেলাইয়ুম। আল্লাহু আকবার। মসজিদর কোণাত্তুন ইমানি জজবা লই এক জওয়ান থিয়াই উমর রাদিয়াল্লাহু তাআলা আনহুর ইক্কা আত তুলি হদ্দে, ও উমর, তুঁই যদি ইসলামর বিরুদ্ধে গরো, কোরআনর বিরুদ্ধে গরো, রসুলর বিরুদ্ধে গরো, শরীয়তর বিরুদ্ধে গরো, আঁর এই তরবারি তোঁয়ারে দ্বিখণ্ডিত গরি ফেলাইবো, তোঁয়ার শরীরত্তুন গর্দনারে আলাদা গরি ফেলাইবো, আঁর এই তলোয়ারেই তোঁয়ার ফয়সালা গরিবো। ডঁর গরি হন, আল্লাহু আকবার। ওই যুবকর এই স্পর্ধা দেখি উমর রাদিয়াল্লাহু তাআলা আনহু ফুসার গরের, এই ফুতিন্না, তুই হার লয় হতা হর হইত ফারস না, আঁই উমর দে জানস না? আঁই বড় কঠিন মানুষ, বড় গরম মানুষ, বড় কঠিন হৃদয়র অধিকারী উমর। তুই আঁই উমরর লয় হতা হদ্দে এক্কান হইত ফারস না, নাকি এনে ফলা সালিম গরিবার লাই আতিক্কা উইট্টস? যুবক এগ্গুয়াই দৃঢ়ভাবে আবার আঁড়ি আঁড়ি উমরর সামনে আইস্যে। উমরর সামনে আইয়েরে হদ্দে, ও উমর, আঁই চিনি, আঁই জানি, তুঁই দ্বিতীয় খলিফা উমর। দ্বিতীয় খলিফা উমর অইত ফারো, মগর কোরআন হাদিস মজিন যতদিন চলিবান, অতদিন অনর অনুসরণ গরিয়ুম। কোরআন হাদিসর বিরুদ্ধে এক্কান কদম মারিবান, আঁই তরবারি বাইর গরিয়ুম, আর এই তরবারি তোঁয়ার গর্দনার উঅর চালাইয়ুম। সুবহানাল্লাহ। ওই যুবক হডে? যেই যুবকে উমররে পর্যন্ত ছাড়ি ন দিবার লাই দৃঢ় সংকল্প ব্যক্ত গরি গিয়ে, উমরর বিরুদ্ধে তরবারি উন্মোচন গরি, তরবারি দেহাই উমররে শাসন গরি বুলি হইয়ে, এই যুবক হডে? আইজ দেহা কেন যা? মুসলমানর সংখ্যা তো হম নাই, জোয়ান জোয়ান তো অভাব নাই। আজিয়া এই ফোয়া গেল হডে? আজিয়া আঁরার একতা, অনর যে হাজুর করে একতা সংঘর যুবক অক্কলত্তুন এন্ডিল্লা যুবকে পরিণত অওয়া ফরিবো, এন্ডিল্লা সিদ্ধান্ত গ্রহণ গরা ফরিবো, এন্ডিল্লা কর্মসূচি গ্রহণ গরা ফরিবো। ইসলামর বিরুদ্ধে, কোরআনর বিরুদ্ধে, আল্লাহর বিরুদ্ধে, রসুলর বিরুদ্ধে হনো কিয়াই দুনিয়ার হনো কোণার মাঝে হনো ধরনর অনর যে উক্তি প্রকাশ গরিলে, সিদ্ধান্ত গ্রহণ গরিলে, এত্তুন তার প্রতিবাদর ঝড় তোলা ফরিবো। ঠিক কিনা হন না বাজি? আজি আঁর বাংলাদেশর মাঝে হত নাস্তিক অক্কলে রসুলর বিরুদ্ধে গান হতা হর। আর আঁরা মুসলমান অক্কল মাইয়াফোয়া লই দুয়াদুয়ি গরের, ভাত ফানি লই দুয়াদুয়ি গরের, অয় না নয় যে? ভাই অক্কল, মুরব্বি অক্কল, বাবা, বরকিওয়ালাই বরকি বাইতে যাইবো, স্বর্ণ দিয়া আশ্বিন হাদি মাইস্যে বরকি বাই বেশি, অয় না নয় যে? বরকিওয়ালাই ফৌরির মাঝে বরকি ফেলাইবো স্বর্ণর মধ্যে, ইয়ার আগদি চারা মারে না ন মারে? চারা মারে দে কিল্লাই? মাছরে ভিরাই দিয়ে। চারা মারে দে কিল্লাই? মাছরে ভিরাই দিয়ে। চারা ইন ফাইলে, হোঁচবো ফাইলে, মাছ আইবো। আরো রসালো, আরো মজাদার হাবার দিয়েরে বরকি দেহা ন যায় ফান গরি মেলা মারিবো। অনে নয়? ফুড়ি মাছে হঅদে আক্কু, কাতাল মাছ দুবো আইস্যে ডঁর গালওয়ালা। হঅদে আক্কু ন হাইস। আক্কু ন হাইস। হঅদে কি ন হাইতাম? হঅদে ওই দেহ দে ইনো। গোল গোল গরিয়েরে দুয়া তিন্না চারা গাতি দিয়ে দে ইন ন হাইস। হঅদে ওডা। ইন ন হাইতে আঁরে মানা গরেদ্দে তোর গাল ছোঁড়ো দে ইনে। আঁই হাইয়ুম। আঁই হাইয়ুম। হঅদে ন হাইস। এডে ভুতর কেঁডা আছে। এডে কেঁডা যহন তোর গালর ভুতর গলিবো, কেঁডায় তোর টোঁড়ালি ছিঁড়িয়েরে বাইরে যাইবো গই। তারফর তোরে তুলি, উঅরে মরিচ দি, তেল দি, অন দি, মজা গরি রাঁধি, বেগ্গুনে মিলি হাইবো। তো ফুড়ি মাছরে হাতাল মাছে হঅদে তুই হাই ন ফারিবি দে, আঁরে হাইতে ন দঅ দে না। হঅদে নয় ভাই। তুই আঁই উঁয়ারে ফানির মাঝে বসবাস গরি। তোর এক্কান অকল্যাণ অউক আঁই ন চাই। ইয়ো আঁরা উজুর অক্কলে যহন ওয়াজ গরিবার সন্নাদে অনরারে বিভিন্ন কিছু নিষেধ গরি, অনরারে বিভিন্ন কিছু নিষেধ গরি, ওবা ইন ন গরিগো, ওবা ইয়ান ন গরিগো, হঅদে উজুর অল ন ফাদ্দে। হয় না হদুনে? ন মাতর কে, হন না হদুনে? হয়। হঅদে উজুরে ন ফাদ্দে, ন ফাদ্দে। হ্যাঁ, বিলাইয়ে শিক্কা লাং ন ফাইলে হানা ন মাতন কে? যহন ফুড়ি মাছর হতা ন উনি, হাতাল মাছে অনর যে টোপ গিল্লে, উইতে সোলা লরি গিয়ে, ও অনর যে সুব্বা দিতে মারিগে সোলা। মারিগে সোলা, সোলা মারতে মাত্তর বরকি লাগি গিয়ে গই। হাতাল মাছ 4.5 কেজি অলা। ও মারে মা, একবার ইক্কে দুঁর মারে, একবার ইক্কে দুঁর মারে, একবার ইক্কে দুঁর মারে, একবার ইক্কে দুঁর মারে। যত দুঁর মারে, ইতে বরকি অলায় আস্তে আস্তে রশি টানে, শেষ পর্যন্ত হাঁস দিয়েরে তারে তুলি ফেলায় না ন ফেলায়? তইলে ফুড়ি মাছর ফরামর্শ দরহার আছিল না গ্রহণ গরন নান? আছিল না গ্রহণ গরন নান? আর আজিয়া গ্রহণ ন গরনর হারনে, আজিয়া গ্রহণ ন গরনর হারনে, আজিয়া তার এই দশা অইয়ে। ও দুনিয়ার মানুষ অক্কল, ও মুসলমান ভাই অক্কল, একতা সংঘর ভাই অক্কল, মুসলিম অনর সম্প্রদায় অক্কল, মুসলমানর ওলামায়ে কেরাম অক্কলে অনরার সতর্কবাণী, অনরার সতর্কবাণী প্রত্যেক দিন অনর যে উচ্চারণ গরের, আজিয়া বিজাতি অক্কলে আঁরারে ধ্বংস গরিবাল্লাই মোবাইল দের, পর্নোগ্রাফি দের, অনর যে ইন্টারনেট দের, ইয়ান দিতে, ইয়ান দি, ইয়ান দি, ইয়ান দি, আঁরারে বিভিন্ন টোপ দি, শেষ পর্যন্ত আঁরা এডে বাজির। বাজতে বাজতে ফুতিন্নে হডে ওয়া, হদে আইজো ন আইয়ে, হডে, সাদে ইতারে তোয়াবিল্লা বাপ নিল্লে দে, অনর যে উইতারও এই যে গুঁড়োর টালর ডাহা দি, গাছ এক্কান লেড়াই রাইক্যে দে, ইয়াক্কানর উঅরে বই বই ইতে মোবাইল চার। অনে নয় বাজি? হনো মিছা হতা হই না? আঁই ওয়াজ গরি, বিভিন্ন মিক্কা রাইত বাদে, রাইত এক্কানা দেরি গরি আইয়ি। দেই দে, আঁত্তুন আর রাস্তা দি আগে ডর লাইগতো, গা গায় যাইতে। এহন আল্লাহ দিলে ডর ন লাগে। মোবাইলর মাধ্যমে বউত ফোঁয়ার গিয়া রাস্তায় রাস্তায় ফাআ যায়। ঠিক না বেঠিক বাজি? বাজি, এরপরও কিছু সত্যিকার যুবক, কিছু ইমানি জজবাওয়ালা যুবক, কিছু কোরআন সুন্নাহর অনুসারী যুবক, কিছু ইসলামী মন মানসিকতায় উজ্জীবিত যুবক আছে না নাই? ওবা, ফইরর না দে মাছ বেশি লরিলে সদ্দারে হয়, কিরে ওডা আঁরার ফইরর না দে মাছ বেশি অইয়ে, ডঁর অইয়ে, এক্কানা কি গরা ফরিবো? জাল দিয়া ফরিবো। ফইরর না দে মাছ বেশি লরিলে ফারাইল্লার চোখ ফরে। সদ্দাররে ধরি জাল দিয়েরে মাছ মারি হায়। অনুরূপভাবে মুসলমানর ফোয়া অক্কল যহন সিরাতুন নবী গরে, মুসলমানর ফোয়া অক্কলে যহন মিলাদুন নবী গরে, মুসলমানর ফোয়া অক্কলে যহন তফসির মাহফিল গরে, মুসলমানর ফোয়া অক্কলে যহন নারায়ে তকবীরর স্লোগান দে, অমুসলমান অক্কল যহন মুসলমানর ফোয়া অক্কল এক্কানা বেশি লড়ালড়ি গরে, অমুসলমান অক্কলর চোখ ফরে। মুসলমানর অক্কল কি ফরে? চোখ ফরে। ইতারা আমেরিকারে ডাকে, ইতারা ব্রিটেনরে ডাকে, ইতারা ভারতরে ডাকে। আইয়ো, এবারে মুসলমান অক্কলরে জাল দি হা ফরিবো। ঠিক না বেঠিক? ঠিক না বেঠিক? আজি আঁরার দেশর মাঝে কি অবস্থা? ও মুসলমান অক্কল, মুসলমান অক্কল লড়িলে অসুবিধা। মুসলমান অক্কল লড়িলে, ফইরত মাছ লড়িলে যেমন বহদ্দারর, অনর যে সদ্দারর চোখ ফরে, মুসলমান অক্কল বেশি লড়ালড়ি গরিলে, মসজিদত আই গরিলে, মসজিদত অনর যে নামাজ দোয়া ফরার, সালাম দিয়ানি, আদব কায়দাওয়ালা দেখিলে, অমুসলমান অক্কলর চোখ ফরে। সুতরাং ইতারা জাল দি তোঁয়ারে হাইবো, ইবারে ধরি ইবারে হাইবো, ইবারে ধরি উইবারে হাইবো, এরফরে উইবারে ধরিবো, এরফরে উইবারে ধরিবো, এরফরে উইবারে ধরিবো। এইভাবে বাছি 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 বেগ্গুন ধরি ফেলাইবো। ডঁর গরি হন, নাউজুবিল্লাহ। সুতরাং আঁরাত্তুন সচেতন অনর দরহার আছে কি না নাই? আঁরার মরতফোয়া অক্কল বেশ ধারণ গরি ফেলা দে এহন মাইয়াফোয়া। অনে ন যে চুল রাকে দে এদ্দুর লাম্বা, এডে এক্কান চুল ফিরানি অদে। অনে ন ওয়া? ন মাতন কিয়া? এহন রিয়াজুদ্দিন বাজারর আমতলর ইয়েন্দি আঁডা ফইর উগ্গুয়া। রিয়াজুদ্দিন বাজারর আমতলর ইয়েন্দি আঁডা ফইর উগ্গুয়া। ইতে টেঁয়া খুঁজের। টেঁয়া খুঁজের দে এডে উগ্গুয়া এক্কান হদে, ধর ইয়েন 20 টিক্কা ইয়া। জোয়ান ফোয়া উগ্গুয়া কি দিয়ে? 20 টিক্কা এক্কান দিয়ে। 20 টিক্কা এক্কান দিয়ে দিতে আঁধাইয়া ধরি ফেলাইয়ে এনগরি। ওমা, সাইডে এডে হাঁস আছে। সাইডে এডে কি আছে? হাঁস আছে। আঁধাইয়া এনগরি গরি ধরি সাইডে সালো চুলও লাম্বা আছে। হদে আল্লাহ, আঁর বইন যদি বিয়াতা অয় দে অয়, সংসারগান সুখর গরি দিয়ো। আঁর বইন যদি আবিয়াতা অয়, সৌদি আরব অলা উগ্গুয়া জামাই দিয়ো। ইতে উয়া টেঁয়া দিল দে 20 উয়া ইতে ঢাস গরি মারি দিয়ে সোয়ার গাল বেড়াই। এই, এহন ইতারে আঁধাইয়ারে সোয়ার মারি গিয়ে দে, দোয়ানদার অলা হজন দুঁরি আইস্যে। এই, তুই আঁধাইয়ারে, ইতে উগ্গুয়া ফইর মানুষ, সোয়ার কে মারলি? হদে কিল্লাই মারি গিয়ে, তুই হুঁশার ল উয়া, ইতে আঁরে বেইজ্জত গরি ফেলাইয়ে। ইতে আঁরে কি গরি ফেলাইয়ে? বেইজ্জত গরি ফেলাইয়ে। হদে তাত্তুন হুঁশার ল। হদে কিরে ওডা, তুই কেন আইয়্যো দে? হদে, আবার দে আঁই হনো দোষ ন গরি, আঁই আঁধা মানুষ, ইবা আঁরে এক্কান 20 টিক্কা দিয়ে বলি হইয়ে দে, মন্নানর মাঝে বেশি খুশি লাইগ্যে, তই তারে দোয়া গরিবাল্লাই ফইল্যা, এই মরতফোয়া না মাইয়াফোয়া চাইবাল্লাই বলি আত ধরগি, সাইডে আতর মাঝে হাঁস আছে, তারফর তো আঁত্তুন বিশ্বাস ন দে, মাথা ধরগি, সাইডে মাথার চুল লাম্বা আছে, তো আইজকাল মাইয়াফোয়া অক্কল তো ওরান না, এন বর বেশি ন দে, তই মাইয়াফোয়া, আঁই ঠারগি দে, চুলও লাম্বা, আতত ছুরি, মনে গরগি দে মাইয়াফোয়া, তই আঁই তাল্লাই বলি দোয়া গরগি দে, আল্লাহ আঁর ভাইয়ে যদি, আঁর বইন যদি বিয়াতা অয় দে অয়, তার সংসারগান সুখর গরি দিয়ো, আর আবিয়াতা অইলে উগ্গুয়া সৌদি আরব অলা জামাই দিয়ো। হদে এন হই দে মারি গিয়ে দে। অয় না ন অয় যে? আছে না নাই? এডে মরতফোয়া অক্কলত্তুন ছুরি আছে না নাই? মাথার চুল এহন লাম্বা আছে না? এডে আরো চুল ফিরানি দের না? তই দোয়া কেন গরিবো? ডুবলো হাদিস পাক কোরআন, আজি কেন ঘুমাও মুসলমান? ডুবলো হাদিস পাক কোরআন, আজি কেন ঘুমাও মুসলমান? বাংলাদেশের এই কি নীতি, নারী হতে চাই পুরুষ জাতি। বাংলাদেশের এই কি নীতি, নারী হতে চাই পুরুষ জাতি। কে বা নারী কে বা পুরুষ না করা যায় অনুমান। ডুবলো হাদিস পাক কোরআন, আজি কেন ঘুমাও মুসলমান? ও মুসলমান, আজি ঘুমত কিয়া? কোরআনর এদিন ওয়াজ গরির, হাদিসর এদিন ওয়াজ গরির, হারি কেন গরের? মাইয়াফোয়া মরতফোয়া অইতো চার, মরতফোয়ার শার্ট প্যান্ট, জিন্সর pant, tight fit জিন্সর গেঞ্জি গাত দের না ন দের? আর মাইয়াফোয়া ইন গাত দের, মরতফোয়ায় মাইয়াফোয়ার ডইল্যা লাম্বা চুল রাকের। অয় না ন অয় যে? ইয়া আরো এক্কান বাইর গিয়ে হাফ প্যান্ট। ইয়া আরো এক্কান বাইর গিয়ে না three quarter pant. অয় না, বাইর গিয়ে না ন বারে? ও বাপ, তোঁয়ার ফোয়া উয়াই তোঁয়ার সামনেদি three quarter pant ফিঁদি যার গই দে, তোঁয়াত্তু কেন গম লাইগ্যে? তোঁয়াত্তু কেন গম লাইগ্যে? সুতরাং, অ বাজি অল, এহন মরতফোয়া মাইয়াফোয়া অইতো চার, মাইয়াফোয়া মরতফোয়া অইতো চার। রসুল পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মধ্যে এরশাদ ফরমাইয়্যন দে, যে মরতফোয়ায় মাইয়াফোয়ার বেশ ধারণ গরিবো, ইতে জন্নতর সুগন্ধ ন ফাইবো। যে মাইয়াফোয়ায় মরতফোয়ার বেশ ধারণ গরিবো, এই মাইয়াফোয়ায় বেহেস্তর সুগন্ধ ফইয্যন্ত ন ফাইবো। ডঁর গরি হন, নাউজুবিল্লাহ। আইয়্যোন, আঁর ওয়াজ শেষর দিকে। এন শেষর দিকে হইতো হমন না আরো 20 মিনিট গরি। তো শোন, অ বাজি, এবার আইয়ন, এই যে মাইয়াফোয়ার দুশ্চরিত্র, মরদফোয়ার দুশ্চরিত্র, শুধু আঁই ডাক্তার। তবিবুশ শরিয়া, তবিবুল কোরআন ওয়াল সুন্নাহ, আঁরা অইলদে কোরআন সুন্নাহর ডাক্তার। তো এদিকিন অন্য যে অসুখর হতা হইলাম, কেনা এবার ট্যাবলেট এদ্দে ক্যাপসুল কিছু লেহা ন ফরিবো? ফরিবো না? দূর অ, ন মাতে এব্বারে। ফরিবো না? এবার আইয়ন। আঁরার মা বইন অক্কল গর্ভবতী অইলে ফাঁচটা টিকা দে। মা বইন অক্কল গর্ভবতী অইলে হউয়া টিকা দে? ফাঁচটা টিকা দে দে, ফেডর সন্তান নুয়া ভালা থাকিবার লাই, ফেডর সন্তান নুয়া সুস্থ থাকিবার লাই। এই সরকারে বিনামূল্যে, সরকারে বিনামূল্যে ফাঁচটা টিকা দে। এই টিকাগুন সময় মজিন, সময় মজিন, হমাইস্যা মারিবো, হমাইস্যা মারিবো, ইন লেখা আছে, এক্কান চার্ট দে সরকারর পক্ষত্তুন, এই অনুযায়ী অনর দে সরকারে বিনামূল্যে মারে। কিয়ল্লাই? ফেডর সন্তানরে কি রাখিবার লাই? সুস্থ রাখিবার লাই। অনুরূপ ভাবে, ও দুনিয়ার মানুষ অক্কল, ও জোয়ান ভাই অক্কল, ও জোয়ান বইন অক্কল, তোঁয়ারার জোয়ানকি শুদ্ধ রাখিবার লাই, সঠিক রাখিবার লাই, জোয়ানকির মধ্যে দাগ ন লাগিবার লাই, জোয়ানকি এক্কান আল্লাহ মারহা, রসুল মারহা অইবার লাই। এডে যে শয়তানর বিয়ারাম ধইরগে, এই বিয়ারাম ন ধরে ফান, এই বিয়ারাম ধইল্লেও, এই বিয়ারামত্তুন এন্টিবায়োটিক হাইয়েরে বাঁচিত ফারন ফান, উগ্গুয়া টিকা মারা ফরিবো। হউয়া টিকা? ইবার নাম তাকওয়ার টিকা। ইবার নাম কিয়র টিকা? তাকওয়ার টিকা। আল্লাহর ভয়র টিকা। আল্লাহর ভয়র টিকা। এই তাকওয়ার টিকাউয়া যদি প্রত্যেক জোয়ান ভাইয়ে, প্রত্যেক জোয়ান বইনে মা বাফর মাধ্যমে মারে, ওলামায়ে কেরামর মাধ্যমে মারে, অর্থাৎ ইতারাত্তুন উনিয়েরে, ইতারার জীবনান শুদ্ধ গরে, ইবা যদি মারে দে অয়, এই মাইয়াফোয়ারে আর শয়তানে ন ধরিবো, এই মাইয়াফোয়ারে আর শয়তানে ফাঁদত ফেলাই ন ফারিবো, এই মাইয়াফোয়ারে আর অনর দে হনো মরদফোয়ায় ফাঁদত ফেলাই ন ফারিবো, এই মাইয়াফোয়া নামাজি অই যাইবো গই, এই মাইয়াফোয়া কোরআনি অই যাইবো গই, এই মাইয়াফোয়া পর্দানশীন অই যাইবো গই, এই মাইয়াফোয়া মাল্লাই বলি সম্মানর পাত্র অইবো, এই মাইয়াফোয়া বাফর নাজাতর উসিলা অইবো, এই মাইয়াফোয়া মারা যঅনর ফর জন্নত লাভ ফাইবো। ডঁর গরি হন আলহামদুলিল্লাহ। তইলে মারে, অনর মার সন্তানরে, মার ফেডর সন্তানরে সুস্থ রাখিবার লাই ফাঁচটা টিকা, তোঁয়ার জীবনরে সুস্থ রাখিবার লাই হউয়া টিকা? এই টিকার নাম কি? তাকওয়া, আল্লাহর ভয়। এই টিকাউয়া মারা ফরিবো। এই টিকাউয়া মারিলে যেন নাকি আল্লামা ইকবাল রাহমাহুল্লাহ অক্সফোর্ড ইউনিভার্সিটি লেহাফরা গরি গিয়ে। উলঙ্গর দেশ। এডে যেদুকুন মুসলমানর ফোয়া অক্সফোর্ড ইউনিভার্সিটি লেহাফরা গইত্তে গিয়ে, বেগ্গুন নষ্ট অই গিয়ে গই, ইহুদি অই গিয়ে গই, খ্রিস্টান অই গিয়ে গই, খ্রিস্টান এদ্দে ইহুদি মাইয়াফোয়া বিয়া গরি নষ্ট অই গিয়ে গই, ঘরর মাঝে আর ফিরি ন আইয়ে, মা বাফর খোঁজ খবর ন লয়, দেশর খোঁজ খবর ন লয়, এডে তার জীবন শেষ গরি ফেলাইয়ে। যখন আর আল্লামা ইকবাল রাহিমাহুল্লাহ অক্সফোর্ড ইউনিভার্সিটিত্তুন ডক্টরিয়েট লই আইস্যে, ইবা ডক্টরিয়েট লই আইয়নর ফরে যখন পাকিস্তানত ফিরি আইস্যে, এলাকার মানুষ অক্কলে দে হদে ইতে নষ্ট অই গিয়ে গই। ইতে কি অই গিয়ে গই? নষ্ট অই গিয়ে গই। হযরত আল্লামা ইকবাল রহমতুল্লাহি তাআলা আলাইহি ব্যাপারে মানুষ বেগ্গুনে অনর যে সমালোচনা গরের, ইতে নষ্ট অই গিয়ে গই। অক্সফোর্ড ইউনিভার্সিটিত গিয়ে নয়, নাকি ইহুদি অই গিয়ে গই, নাকি খ্রিস্টান অই গিয়ে গই। যখন আল্লামা ইকবাল জোহরত অইয়ে, জোহরত অনর সাথে সাথে মুয়াজ্জিনে আজান দিয়ে, আল্লামা ইকবাল অজু বানাই মসজিদত গইল্যে। আসরর অজু বানাই আসরর নামাজ ফরিগি, মাগরিবর অজু বানাই মাগরিবর নামাজ ফরিগি, এশার অজু বানাই এশার নামাজ ফরিগি। এলাকাবাসী বেগ্গুন হতভম্ব অই গিয়ে গই। এশার নামাজর ফর বেগ্গুনে আল্লামা ইকবালরে ডাইক্কে, "ও ফুতিন্না, এক্কানা গরি তিয়া, তোত্তুন দুই হর হতা ফুছার লইয়ুম। ও ফুতিন্না, এক্কানা গরি তিয়া, তোত্তুন দুই হর হতা ফুছার লইয়ুম।" হদে বাজি, কি ফুছার লইবান আঁরে হন না। হদে ফুত, এই এলাকাত্তুন বউত মানুষ অক্সফোর্ড ইউনিভার্সিটির মাঝে লেহাফরা গইত্তে গেইল, কেয়াই ফিরি ন আইয়ে, বেগ্গুন খ্রিস্টান অই গিয়ে গই, ইহুদি অই গিয়ে গই। তুই কেনগরি অক্সফোর্ড ইউনিভার্সিটির মাঝে লেহাফরা গরি ফাঁচ ওয়াক্ত নামাজ বা জামাতে ফরস, আঁরারে এক্কানা বুঝাই দেছ না। আল্লামা ইকবাল রহমতুল্লাহি তাআলা আলাইহি হর, خیره نکر چه کم مجھے، خیره نکر چه کم مجھے، مغرب کی دو اذاں نیست، سرمہ تا آنکھ میرے خاکِ مدینہ۔ ও আঁর চাচা খুড়া অক্কল উনো, আঁর দেশত্তে ফারিল্যা অক্কল উনো, আঁই আঁর চোগরে পাশ্চাত্যর উলঙ্গপনায় প্রভাবিত গরি ন ফারনর তার মূল হারন, আঁর শরীল্লান যদিও বা অক্সফোর্ড ইউনিভার্সিটির এলাকার মইধ্যে আছিল, আঁর মন্নান ফরি থাইক্তো দে মদিনা। আল্লাহু আকবার। আঁই মদিনার চশমা ফরগিলাম, আঁই মদিনার চশমা ফরনর হারনে আঁর চশমা দি হনো উলঙ্গ মাইয়াফুয়া ন দেহি, হনো বদমাশ মাইয়াফুয়া ন দেহি, হনো বদচরিত্র মাইয়াফুয়া ন দেহি। আঁই আঁর শরীল্লানরে যদিও বা অক্সফোর্ড ইউনিভার্সিটি রাখিলাম, আঁর মন্নানরে বাঁধা রাখিলাম দে মদিনা, আঁর চশমা ফরগিলাম দে মদিনার। আল্লাহু আকবার। ইতাল্লাই আঁই নষ্ট ন অইয়ি দে। ইতাল্লাই আঁই কি ন অইয়ি দে? নষ্ট ন অইয়ি দে। আজিয়া আঁরার হালিয়া, আঁর হালিয়া, গত হালিয়া আঁর মাদ্রাসাত্তুন দাখিল ফাশ গরি উগ্গা মাইয়াফুয়া বাস কলেজত গেইয়্যে। আঁর হাছে আইস্যে দে ট্রান্সক্রিপ্টর লাই। মাইয়াফুয়া ইবার আঁডানি, মাইয়াফুয়া ইবার আইয়ানি, হতার বাক ভঙ্গিমা, আঁই প্রথমে ন চিনি, নেকাব ফরি মাইয়াফুয়া অক্কলে ক্লাস চলে গরে, আঁই কেনে চিন্নুম? যহন মাইয়াফুয়া তুমি কে? ইবা এহন শুদ্ধ ভাষাত হতা হঅর, আর আঁর ডইল্যা হতা ন হঅর। ও কলেজত গিয়ে দে, স্মার্ট অই গিয়ে দে, স্মার্ট অই গিয়ে দে কি হতা হঅর? শুদ্ধ ভাষাত হতা হঅর। ও মা, হতা হঅনর ফাঁকে, হঅদে তুই ফানবিহারীর নাতি নিয়া? হঅদে জি। তো তুই ইয়া হডে নাম লেহাইয়স দে? হঅদে কলেজত। আঁই হইদে তুই মাদ্রাসাত্তুন কলেজত যঅনর সাথে সাথে নেকাব খুইল্লোস। কি খুইল্লি? নেকাব খুইল্লোস। হতাবার্তা আর আঁরার ছেঁচা বাংলা ইন ন হঅর, এহন শুদ্ধ ধরিগিয়স। তোর আইয়ানি আঁডানি, ইনর মাঝে ফরিবর্তন। আঁর মনে অয়, তুই দি আইনে অন্তত পক্ষে বোরহা অইলেও গাত দি আইস্যোস, হালিয়া বাদে হচ্ছুয়া, কলেজর মাঝে আর হতদিন লেহাফরা গরিলে, আঁর মনে অয় বোরহা তো ফেলাই দিবি ফানলায়। তোর তো শরম ন লাগে না? মাদ্রাসাত আইস্যে নেকাব ছাড়া, ইয়ান নেকাবর পরিবেশ, ইয়ান ইসলামী পরিবেশ, ইয়ান মাদ্রাসা, কোরআন হাদিস গা, এডে তোত্তুন আইস্তে শরম ন লাগে না? তুই এডে 10 বছর লেহাফরা গইল্লি, যাতে মত্তর কেনে ইনরে লাথি মারিলি, ডঁর গরি হন, নাউজুবিল্লাহ। এলাকার মাঝে হতজন সন্ত্রাসী থাকে, আছে না নাই? সন্ত্রাসী পাঁচজন, এলাকার মানুষ 5000। সন্ত্রাসী হজন? গুন্ডাই গরে দে হজনে? আর নিরীহ মানুষ হদুন? বেশি, অয় না নয়? এই পাঁচজনে গোডা 5000 মাইনষরে ভীত সন্ত্রস্ত রাখে, জিম্মি গরি রাখে, ভয়ত রাখে, অয় না নয় যে? এন্ডিল্লা হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর জমানাত এক লম্পট যুবক ইবার বিরুদ্ধে মুসা আলাইহিস সালামর হাছে যাই নালিশ গরি গিয়ে, মুসা আলাইহিস সালাম, আঁরার এলাকার মাঝে উগ্গা লম্পট ফোয়া আছে, তে হদুন ফোয়া ভিড়াইয়ে, তারা উগ্গা দল গঠন গরি গিয়ে, এই ফোয়াই আঁরার বজি অক্কল ফঅরির মাঝে গোসল গরি ন ফারে, তারারে ইক্কা চাই থাকে, রাস্তা দি আঁরার বজি অক্কল আঁড়ি ন ফারে, তারারে টিটকারি মারাত থাকে, আঁরার বজি অক্কল মাদ্রাসা স্কুলত যাই ন ফারে, তারারে অনর যে বিভিন্ন ধরনর হারাপ অনর যে সম্বোধন গরে। ও মুসা আলাইহিস সালাতু ওয়াস সালাম, এই যুবকরে হনো এক্কান ব্যবস্থা গরি দঅন না। মুসা আলাইহিস সালাতু ওয়াস সালাম বেশি গরম নবী আছিলান, এক্কু সোয়ারে মানুষ মারি গিয়ে দে ইবার নাম মুসা আলাইহিস সালাতু ওয়াস সালাম। মুসা আলাইহিস সালাতু ওয়াস সালাম ফোয়া ইবারে ডাকাইয়ে, ডাকাইয়েরে হইয়ে দে, আজিয়া সূর্য ডুবিবার আগদি এই এলাকা ছাড়ি যাবি গই। মুসা আলাইহিস সালাতু ওয়াস সালামর উদ্দি বাটফারি মনতে লম্পটগিরি গরিবার লাই তাত্তুন ক্ষমতা নাই। তে তাড়াতাড়ি এই এলাকা ছাড়িয়েরে আরেক জাগাত গিয়ে গই, এডে যাইয়েরে চোর যেডে যাইবি এডে চুরি গরিবো, লম্পট যেডে যাইবি এডে লম্পটগিরি গরিবো, সন্ত্রাসী যেডে যাই এডে সন্ত্রাসী গরিবো। এই এলাকাত যাইয়েরেও সন্ত্রাসী শুরু গরি দিয়ে, লম্পট্টা শুরু গরি দিয়ে, চুরি ডাহাতি শুরু গরি দিয়ে, মাইয়াফোয়া অক্কলর লয় ইভটিজিং শুরু গরি দিয়ে। এত্তুন আবার মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে, মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে অনর যে অভিযোগ আইস্যে, আয় মুসা আলাইহিস সালাতু ওয়াস সালাম, হত্তুন ফোয়া উগ্গা আঁরারে আইস্যে, আঁরার ফোয়াছা অক্কলরে বিরাইয়েরে এহন ইতে ডাহাতি গরের, সন্ত্রাসী গরের, লাম্পট্টামি গরের, আঁরার মাইয়াফোয়া অক্কলর ইজ্জত, আবরু নষ্ট গরিবল্লাই চেষ্টা গরের। আয় মুসা আলাইহিস সালাতু ওয়াস সালাম, ইতারে আঁরার এলাকাত্তুন এক্কানা দুঁরা ফরিবো। মুসা আলাইহিস সালাতু ওয়াস সালাম, এবার মুসা আলাইহিস সালাতু ওয়াস সালামে ফোয়া ইবারে ডাকাইয়ে, ডাকাইয়েরে হঅ দে, তুই আজিয়া সূর্য ডুবিবার আগদি আগদি এই এলাকার মইধ্যে আর থাই ন ফারিবি। দুয়া মানুষ দিয়ে, দুয়া মানুষর আতায় মুসা আলাইহিস সালাতু ওয়াস সালাম তারে মরুভূমির মইধ্যে ফাটাই দিয়ে। ডঁর গরি হন সুবহানাল্লাহ। মরুভূমির মইধ্যে ফাটাই দিয়ে, মরুভূমির মইধ্যে তে ফথ হারাই ফেলাইয়ে, আর তে আইন ন ফারে, ভুকে তিরাসে অভাবে অনর যে হষ্ট অয়, হানা ফিনা হাইন ন ফারি, তে দুর্বল অই গিয়ে গই। দুর্বল অনর ফরে মউত হাছাইয়ে তার, মউত হাছাইয়ে, আর হনো মিক্কা যাইন ন ফারের, সূর্যর তাপে তে ফুয়াই গিয়ে গই। এমন সমর মইধ্যে আল্লাহ রব্বুল আলামিনর আদালতর মাঝে দোয়া গরিগ্যে, আয় আল্লাহ, আঁই তো আর বাঁইচতাম নয়, মরি যাইয়ুম গই। মুসা আলাইহিস সালাতু ওয়াস সালামর লয় বেয়াদবি গরিগ্যি, মাইনষর লয় বেয়াদবি গরিগ্যি, মানুষে আঁর বিরুদ্ধে অভিযোগ গরিগ্যি মুসা আলাইহিস সালামরে, মুসা আলাইহিস সালাতু ওয়াস সালামে আঁরে নির্বাসন দিয়ে মরুভূমিত। আয় আল্লাহ, আঁর মা যদি এডে থাইকতো, আঁর লাই বুলি চেষ্টা গইত্তো, আঁর বাপ যদি এডে থাইকতো, আঁর লাই চেষ্টা গইত্তো, আঁর স্ত্রী যদি আঁর অসুখ অইয়ে দে, আঁরে একা একা ফেলাই দিয়ে দে এডে, আঁর লাই ভাত লইয়েরে আইয়েরে আঁরে ভাত হাবাইতো। আয় আল্লাহ, আঁত্তুন তুঁই ছাড়া আর হনকিয়া নাই। দয়া গরো, মেহেরবানি গরো, গরিগ্যি দে অফরাধ বেগ্গিন মাফ গরি দও, সুবহানাল্লাহ। এন্ডিল্লা হই যহন আল্লাহ রব্বুল আলামিনর দরবার মাঝে দোয়া গরিগ্যে, আল্লাহ রব্বুল আলামিনর রহমত জোশ মারিগ্যে, আল্লাহ পাকে তারে অনর যে ক্ষমা গরি দিয়ে, ক্ষমা গরি দঅনর সাথে সাথে তে মারা গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এবার তে যহন মারা গিয়ে, আল্লাহ পাক পরওয়ারদিগার আলম হযরতে জিব্রাইল আমিন আলাইহিস সালাতু ওয়াস সালামরে আল্লাহর নবী মুসা আলাইহিস সালামর হাছে ফাটাইয়ে, আয় মুসা, অমুক জাগার মাঝে আঁর উগ্গা বন্ধু মারা গিয়ে, দাফন কাফনর ব্যবস্থা গরো। সুবহানাল্লাহ। ইবা কি বন্ধু আছিল না সন্ত্রাসী আছিল? ইবা গুন্ডা আছিল না ন আছিল? কিন্তু এহন আল্লায় কি ডাইক্কে? বন্ধু ডাইক্কে। মুসা আলাইহিস সালাতু ওয়াস সালাম মানুষজন লই যাইয়েরে চার দে ওই সন্ত্রাসী মানুষ এগ্গুয়া, গুন্ডা মানুষ এগ্গুয়া, আল্লাহ পাকর আদালতর মাঝে অভিযোগ গরিগ্যে, আয় আল্লাহ, আঁই হডে আইলাম, হারে আঁরে আইস্তো হইলান, মানুষ ইবা তো সন্ত্রাসী, ইবার বিরুদ্ধে আঁর হাছে দুই দুইবার অভিযোগ গরিগ্যে, ইবা কেনে অনর বন্ধু অইলো আঁরে এক্কানা হন না। আল্লাহ পাকে হদ্দে, ও মুসা, ইতে এডে যহন তুঁই নির্বাসন দিয়ো, ইতে দুঃখত ফরি, মুসিবতত ফরি, হষ্টত ফরি, আঁই আল্লাহর দরবার মাঝে তওবা গরিগ্যে, আঁই আল্লাহ তওবা গ্রহণ গরিগ্যি, আঁই আল্লাহ তারে বন্ধু হিসাবে গ্রহণ গরিগ্যি, সুতরাং তার দফন কাফনর ব্যবস্থা গরো। সুবহানাল্লাহ। আজি আঁরা এত শাস্তি কে ফাইর? শেষ হতা ওয়াজ, শেষ ওয়াজ। আজি আঁরা শেষ, এদিকিন হষ্ট কে ফাইর? আঁরা বেগ্গুয়া, মুসলমান অক্কল বেগ্গুয়া সুখত আছে না হষ্টত আছে? মুসলমান অক্কল বেগ্গুয়া মাইর হার নাকি ন হার? তার হারন কি? তার হারন অইয়ে দে উয়া রাজার মাঝে উগ্গুয়া হাম গরিয়া মাইয়াফোয়া আছিল দে, মেতন নিয়েরে বাথরুম ফরিষ্কার গরি গরি দিতো। এন্ডিল্লা বুয়া হদুন ন থাকে না? ফত্যেক দিন আইয়েরে বিয়ানে বাথরুম বেগ্গিন, রাজার মাঝে কি বাথরুম এক্কান না উয়া, বিরাট রাজদরবার, সমস্ত বাথরুম বেগ্গিন ফানি টানি দিতো। তহন এন্ডিল্লা একবারে অনর যে মোটরর ব্যবস্থা ন আছিল, ফানি টানি আনি দিতো, ড্রাম ফুরাই রাইখতো এবং ফরিষ্কার গরি দিতো এবং বেগ্গিনরে অনর যে হন্নান কি কি লাগের সাবান টাবান বেগ্গিন আনি দিতো। মেতন্নি, মেতন্নির ফোয়ারে তে 10-15 বছরগি উগ্গুয়া মাইয়াফোয়া আইস্তো, হালা দে হালা, দুমদুমি হালা। মেতন্নির ফোয়ারে তার মাইয়াফোয়া ইবায়ও মারে সাহায্য গইত্তে আইস্তো। এহন মারে সাহায্য গইত্তে আইস্তো দে এডে, মেতন্নির ফোয়া জিয়া গরিকিয়া রাজার ফোয়ার মন ফরিগি। উয়া ন মাতন কে, হার ফোয়ার মন ফরিগি দে? রাজার ফোয়ার মন ফরিগি। এহন ফায়হানা ফরিষ্কার গরেদে ইন তো দুর্গন্ধ অলা, বাথরুম দুর্গন্ধ অলা নয় যে। এহন রাজার ফোয়া, রাজা তো তহনও ঘুমত। রাজার ফোয়া মেতন্নি আইবার সাথে সাথে মেতন্নি জিয়র ফোয়ার ফোয়ারে ফিছে ফিছে আঁডে, বিভিন্ন মস্কারি গরে, বিভিন্ন হতাবার্তা হয়, অঙ্গভঙ্গি গরে। এহন ইন কেন গরিগি? মন্ত্রী উগ্গুয়া দেক্কি। মন্ত্রী উগ্গুয়া দেক্কি আর দে। হদে আঁর ইজ্জত তো যাইবো গই। তুই হইস দিন অয় না ন, হনে হইবো? হদে জি, জাহাপনা, হনো ভুল ন হই। অন আর দরহার বসে তো হালিয়া চাই তারন। হালিয়া রাত চাই, দোতলাত্তুন চাই দেক্কি। চার দে অয়, মেতন্নির ঝি যিক্কে যিক্কে যায়, বাদশার ফোয়া ইক্কে ইক্কে যায়। বাদশার ফোয়ায় অনর যে মেতন্নির ঝিয়রে বিভিন্ন হতাবার্তা হর, মস্কারি গরের। বাদশা হদে অইয়ে না। এহন ইতারে তো শাস্তি দিয়া ফরিবো। ইতারে তো বুঝাইলে ন অইবো। ইতারে তো শাস্তি দিয়া ফরিবো। এহন বাদশা মেতন্নিরে ডাইক্কে। মেতন্নি হদে অইয়ে, আঁর চঁরিও শেষ, জীবনও শেষ। আঁর চঁরিও শেষ, জীবনও শেষ। আঁর ঝি ইন কি গইল্লো? বাদশার ফোয়া ইন কি গইল্লো? তো বাদশা ডাহাইয়ে ন যাই ফারিবো না? এহন আঁরার মুয়াজ্জিন বাদশা ন ডাহাইলে ন যাই ফারিবো। ইবা অইদে ওই বাদশা। এহন বাদশায় যহন ডাকে, মেতন্নি ডরে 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 ডরে, নমস্কার, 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 জাহাপনা কুর্নিশ গরি গেইয়ে। হদে, তোর ফুতিনি ইতিরে হঁত্তে অইতে আনর? হদে কিয়া, আঁই এক্কেনা বয়স বাড়ি অইয়ে, হাম হম ফারি, আঁর ঝিবারেও আঁর ফোয়ারে এক্কেনা গরি সাহাইয্য গরিবল্লাই বুলি আঁই ফইত্য দিন আনি। হদে আঁর ফুতিন্নে তোর ঝিয়র ফিছে ফিছে দুঁরিদ্দে, হদে আঁই রাজপুত্ররে, মহারাজারে বউত হইয়ি। তই ইবা আইয়্যে দে। হদে আজিয়া, আজ হালিয়া বিয়ানে যদি আঁর ফোয়া তোর ঝিয়র ফিছে ফিছে যায়, মায়ে দে ঝিয়ে দুনোজনে ঝাঁড়া লই আইচ্ছা দূরতে মারিবি। আইচ্ছা দূরতে কেন গরিবি? মারিবি। মায়ে এক ডাহাদি মারিবি, ঝিয়ে এক ডাহাদি মারিবি। তই ইতারে অইবো দে। হন্নান দি মারিবি দে? ওই বাথরুম ফোঁসাইয়স দে ঝাঁড়া ইয়ান দি। বাথরুম ফোঁসাস দে ঝাঁড়া ইয়ান দি, আঁর ফোয়ারে মায়ে দে ঝিয়ে জোরসে মারিবি। বাদশা, জাহাপনা, আঁরা কেনে মারিগুম? ওই, হতার ব্যতিক্রম অইলে গর্দান যাইবো। হতার ব্যতিক্রম অইলে কি যাইবো? গর্দান যাইবো দুনোজনর, মা ঝির। এহন তার ফরদিন রাজার ফোয়া যহন আইস্যে, রাজার ফোয়াত্তুন বিয়া গইত্তো মনে হইলে রাজারে হইতো, আর সম্পর্ক গইত্তো মনে হইলে আরেগ্গুয়া রাজার ঝিয়র ফোয়ারে গইত্তো, ঠিক আছে না? এরে গরি কি হার ঝিয়র লয়? মেতন্নির লয়, মেতন্নির ফোয়ার ঝিয়র লয়, মেতন্নির লয়। এহন তার ফরদিন রাজার ফোয়া যহন আইস্যে, ইতারা পজিশন বুঝি, আর রাজার ফোয়ারে মায়ে দে ঝিয়ে আইচ্ছা জোরসে মারের, জোরসে মারের। রাজায় দোতলাত্তুন চাই থাইক্কে, রাজায় দোতলাত্তুন চোগর ফানি ফেলার, হষ্ট ফার। মারেদ্দে রাজার ফোয়ারে রাজায় হষ্ট ফার না? হষ্ট লাগের না? চোগদি ফানি আইয়ের না? কিন্তু মারানি বন্ধ গইত্তো হইয়ে না? না। জোরসে মার। কিয়া? মেতন্নির ঝিয়র লয় তুই সম্পর্ক গরলি। ঠিক অনুরূপভাবে আঁরা মুসলমান আহকামুল হাকিমিনর, আঁরা ইতার বন্দা, অয় না নয়? আঁরা শ্রেষ্ঠ নবীর উম্মত, অয় না নয়? আঁরা খায়রুল উমাম, অয় না নয়? আঁরা আশরাফুল মখলুকাত, অয় না নয়? এহন আঁরা সম্পর্ক গরগি দে ইহুদির লয়, সম্পর্ক গরগি দে খ্রিস্টানর লয়, সম্পর্ক গরগি দে নাস্তিকর লয়। আঁরা সম্পদর ইক্কা, জেনা ব্যভিচারর ইক্কা, ইক্কা যহন আঁরা ইনর লয় লেজুর ভিত্তি গরগি, ইনর ইক্কা ঝুঁকি ফরগি, আঁরারে আল্লাহ রাব্বুল আলামিন হদ্দে, এ রাজায় যেন হইয়ে, ঝাঁড়া লই দুনোজনে অনর আঁর ফোয়ারে মারিবি, আল্লাহ রাব্বুল আলামিন হদ্দে, আঁর মুসলমান যহন ইসলাম ন ছার, ইসলাম মজিদ ন চলের, কোরআন মজিদ ন চলের, অনর যে হাদিস মজিদ ন চলের, শরীয়ত মজিদ ন চলের, ইতারারে শুদ্ধ গরিবল্লাই, ইতারা যহন ইহুদি খ্রিস্টানর ফিছে ফিছে দুঁরের, ও অনর যে ইহুদি খ্রিস্টান অক্কল, ইতারারে মার। ঠিক না? ঠিক না? ইতারারে মার। আঁরারে মারি হাইদ্দে, ফিলিস্তিনত মারি হাইদ্দে, বার্মাত মারি হাইদ্দে, ভারতত মারি হাইদ্দে, সুদানত মারি হাইদ্দে, অনর যে সিরিয়াত মারি হাইদ্দে, আল্লাহত্তুন ফেট ফোরের না ন ফোরের? ফোরের। তবে আঁরা শুদ্ধ ন অইদ্দে, আঁরা শুদ্ধ ন অইদ্দে, ইতারার তাই আঁরারে মারি হাবার দে। ঠিক না? এহন রাজার ফোয়া মারি হাই, আন্ডা সুদা মারি হাই, একবারে ঘরত গেইয়ে। ঘরত যাই গোসল আসল গরি, হানটানা মানটানা হাই, তওবা তিল্লা গরি, বাফে ইন একবারে হইন ন ফারে ফান, বাফে ইন একবারে হইন ন ফারে ফান। আব্বু কেন আছো? আব্বা ভালা আছি। গম গিয়ে গই। যেহন তওবা তিল্লা গরি, ইন গিয়া গরি বাফর হাছে ধরা দিয়ে গই, বাফে কেয়ারে ন হয়, তারেও ন হয়, গম গিয়ে গই। ঠিক অনুরূপ ভাবে আঁরা যদি ইসলাম অনর যে মজিন চলি, কোরআন সুন্নার আদলে চলি, নিজে চলি, পরিবার চালাই, সমাজ চালাই, রাষ্ট্র চালাই, তইলে আল্লাহ রাব্বুল আলামিন হাছে যদি গর্গি দিন আল্লাহ তওবা গরি, আল্লাহ পাকে আঁরারে আবার আপন হিসাবে গ্রহণ গরি লইবো। আলহামদুলিল্লাহ। আবার আঁরা রাষ্ট্রীয় ক্ষমতার মাঝে আঁরা মুসলমান অক্কল থাইক্কুম, রাষ্ট্রীয় ক্ষমতার মধ্যে আঁরা মুসলমান অক্কল থাইক্কুম, কোরআন সুন্নাহ মজিন অনর যে রাষ্ট্র আঁরা চালাইয়ুম, যদি আঁরা এই অনর যে আল্লাহর হাছে তওবা গরি সংশোধন অই যাই গই। আলহামদুলিল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলম আঁরারে তওবা গরিবার, সংশোধন অইবার লাই আল্লাহ পাকে আঁরারে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.